హాయ్ అండి, హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ గున్నం శిల్పాస్ లవ్లీ కిచెన్. సో ఇవాళ వచ్చేసండి మనము నెక్సెస్ హైదరాబాద్ మాల్ ఎగ్జిబిషన్ కేబిహెచ్బి అండి. సో ఎంట్రన్స్ అయితే ఇదండి, స్టార్టింగ్ ఎంట్రన్స్ అయితే మనం ఇందులోకి వెళ్ళాలండి. మనమైతే టికెట్ తీసుకొని వెళ్ళాలి. టికెట్ కౌంటర్ దగ్గరికి వెళ్ళేసి కిడ్స్కి అయితే 120, పెద్దలకైతే 150 అండి. సో మనమైతే అక్కడికి వెళ్ళి తీసేసుకున్నాము. ఇప్పుడు మనమైతే లోపలికి వెళ్ళిపోయామండి. లోపలికి వెళ్ళంగానే ఇలాగ కలర్ఫుల్గా ఉండిద్దండి. లోపల లైటింగ్ వచ్చేసి ఇలా ఉంటుంది. సో రకరకాల ఫిష్లు ఉన్నాయండి. సో చిన్న సైజు నుంచి పెద్ద సైజు దాకా ఉన్నాయండి. అలాగా మీకు చూపిస్తున్నాను చూడండి ఫిషెస్ని. పిల్లలైతే చక్కగా చూస్తున్నారండి. సో లోపలికి వెళ్తే అసలు మనకి కలర్ఫుల్గా కనపడుతుంది. కొంచెం చీకటిగా ఉంటే ఇంకొంచెం ముందుకు వెళ్దాము. ముందుకెళ్తే ఇలా గ్లాసులు వచ్చినాయండి. ఈ గ్లాసుల్లో కూడా ఇప్పుడైతే కొంచెం వీడియో తీస్తున్నాను, ఫొటోస్ వీడియోస్ తీసుకుంటున్నాము. సో అలానే ఆ గ్లాసుల్లో కూడా చిన్న చిన్న చేపలు ఉన్నాయండి, రకరకాల చేపలు ఉన్నాయి. సో చిన్న సైజు, అలానే కొంచెము మీడియం సైజు, ఇంకొంచెం వచ్చేసి ఇంకా పెద్ద బిగ్ సైజు వచ్చినాయండి. సో ఇప్పుడు వచ్చేసి మీకు గ్లాస్లో ఉన్న కలర్ఫుల్గా ఉన్న చేపలని చూపించానండి. ఇప్పుడు వచ్చేసి ఇంకో స్మాల్ సైజ్ చేపలండి. సో కలర్స్గా ఉన్నాయి. సో లోపలైతే చాలా బాగుందండి. అసలు రకరకాల ఫిష్లు, అలానే ఇంకా కొన్ని ఫొటోస్ కూడా తీసానండి మా పేరెంట్స్ని పెట్టుకొని. అలానే ఇంకా నేను కూడా అలాగా మీకు చూపిస్తున్నాను. ఇవి ఇంకా కొంచెం పెద్దవండి చేపలు. ఇవి కూడా గ్లాస్లో ఉన్నాయి చూడండి, చాలా పెద్దగా ఉన్నాయి. సో దీనికన్నా ఇంకా పెద్దదండి ఇది. సో ఇది వచ్చేసి మనకి 8 kgs అంటున్నారు. సో లోపల బాగా ఎంజాయ్ చేస్తుందండి చేప. సో ఇప్పుడు వచ్చేసి మనం లోపలికి వెళ్ళిపోయామండి. ఇక్కడ చాలా రకాల బర్డ్స్ ఉన్నాయండి. మీకు వీడియో అయితే చూపిస్తున్నాను చూడండి. చాలా డిఫరెంట్గా ఉంది. ఇక్కడ వచ్చేసి ఆస్ట్రిచ్ కూడా ఉన్నాయండి. అలానే ఇక్కడ ఇదొక బర్డ్ కూడా ఉంది. సో అలానే ఇంకా కొంచెం ముందుకు వచ్చేసాము. ముందుకు వచ్చేసి ఇక్కడ కూడా రకరకాల బర్డ్స్ ఉన్నాయండి. మీకు వీడియో చూపిస్తున్నాను. సో అలానే ఇంకా మా పేరెంట్స్ని, మా పిల్లల్ని మీకు చూపిస్తున్నాను ఈ వీడియోలో. వాళ్ళు కూడా చూస్తున్నారండి బర్డ్స్, రకరకాల బర్డ్స్ని చూస్తున్నారు. సో అలానే ఇంకా కొంతమంది, సో ఇంకా వచ్చేసి అక్కడ డక్స్ ఉన్నాయండి. సో అలానే ఇంకా కొంచెం ముందుకెళ్దాము మనము. సో ఇక్కడ వచ్చేసి చిలకలు కనపడుతున్నాయండి చూడండి. సో అలానే ఇంకా అటు సైడ్ కూడా ఉన్నాయండి బర్డ్స్. సో ఇంకా చూడండి చక్కగా చాలా బాగా ఎంజాయ్ చేస్తున్నాయి బర్డ్స్ అయితే లోపల. ఇంకా మనమైతే వీడియో తీస్తున్నాము. సో ఇదైతే నేనండి, హలో హాయ్, మీకు వీడియో తీస్తున్నాను. సో ఇప్పుడు వచ్చేసి మనం ముందుకు వచ్చేసి మీకు చూపిస్తున్నాను చూడండి, తొండ అండి పాపం. అలానే ఇంకా కొంచెం ముందుకు వచ్చేసి ఇంకా ఇక్కడైతే చేతిలోనే పెడుతున్నారంటండి స్నేక్, అక్కడ గుంపు కూరారు. అలానే బర్డ్ కూడా చేతి మీద పెట్టారండి. ఇంకా మన లోపలికి వచ్చేసి ఇలాగ షాప్స్ ఉన్నాయండి. మనకి ఈ రకరకాల షాప్స్లు ఉన్నాయి. చెప్పులు, ఇంకా హ్యాండ్ బ్యాగ్స్, బెడ్షీట్లు, అలానే డ్రెస్సులు, ఇయర్ రింగ్స్, బ్యాంగిల్స్, అలానే ఫుడ్ ఐటమ్స్ కూడా ఉన్నాయండి. సో ఇప్పుడు వచ్చేసి మీకు ఐస్ క్రీమ్ కూడా ఉందండి. సో ఇప్పుడు చూడండి చాలా రకరకాల బొమ్మలు ఉన్నాయి. ఇక్కడికి వచ్చేసి పెన్సిళ్ళు, పెన్నులు, అలాగా రకరకాల మోడల్స్ ఉన్నాయండి. మా పాప అయితే అడిగిందనమాట. సో మేమైతే ఇక్కడికి వచ్చాము చూద్దామని చెప్పేసి. కాస్ట్ ప్రైస్ వచ్చేసి ఇక్కడ అయితే 50 రూపీస్ అంటండి. కొంచెము పైన ఉన్నాయి చూడండి, మీకు చూపిస్తున్నాను. అవి అయితే 100 అంటండి పైన ఉన్నాయి అయితే. సో ఇంకా మన కప్పుల దగ్గరకు వచ్చేసామండి. 100కి అయితే 3 ఇస్తున్నారంటండి. కప్పులు చాలా బాగున్నాయి, బాగా మందంగా ఉన్నాయి. అలానే ప్లేట్లు కూడా అండి. ప్లేట్లు అయితే తెలియదండి, కాస్ట్ ప్రైస్ అడగలేదు. సో ఇంకొంచెం ముందుకెళ్తే బెడ్షీట్లు అండి, అలానే సోడాలు, అలానే ఇంకా చాలా రకరకాల షాపులు ఉన్నాయి. అలానే డ్రెస్సులు, ఇక్కడ వచ్చేసండి రకరకాల డ్రెస్సులు, అలానే గోలీ సోడా, అలానే పెద్దవాళ్ళకి కానీ చిన్నపిల్లలకు కానీ డ్రెస్సెస్ ఉన్నాయండి. సో కొంచెం ముందుకెళ్ళాక ఇక్కడ వచ్చేసి ఇంకా పీచు మిఠాయి కనపడుతుందండి. సో పిల్లలైతే ఇది అడిగారు. ఇంకా మనం వచ్చేసి ఒక కలర్ సెలెక్ట్ చేసుకున్నామండి, పింక్ కలర్లో సెలెక్ట్ చేసుకున్నాము. సో అక్కడ రకరకాల కలర్స్ ఉన్నాయి. సో ఈ తిన్ను చేస్తున్నారు అని చెప్పేసి నేనైతే వీడియో తీసానండి. సో చూడండి ఒకసారి. ఈచ్ వచ్చేసి మనకి 50 రూపీస్ అండి ఒక్కోటి. సో ఇది ఎలా వస్తుంది ఏంటనేది మనం చూద్దామని చెప్పేసి నేనైతే వీడియో తీసానండి. నేనైతే ఎప్పుడు చూడలేదు ఎలా తయారు చేస్తారనేది, ఇదే ఫస్ట్ టైము. సో చూడండి చాలా పెద్దగా ఉంది. మా పిల్లలతో పెట్టుకుని ఫోటో దిగానండి. సో అలానే మనం గేమ్స్ దగ్గరికి వెళ్ళిపోయామండి. ఇక్కడ గేమ్స్ ఆడారు పిల్లలు కూడాను.
సో అది అయితే చాలా బాగా ఎంజాయ్ చేయొచ్చు. మనం ఇంకా ముందుకు వెళ్ళాలండి, జైంట్ వీల్ దగ్గరికి వెళ్ళాలంటే ఇక్కడ ఫుడ్ ఐటమ్స్ కూడా ఉన్నాయి. ఇక్కడ కూడా పిల్లలు ఆడారండి చక్కగా. సో ఇప్పుడు వచ్చేసి బాణాలు వేశారండి, పిల్లలు ఎంజాయ్ చేస్తారు. ఇప్పుడు రింగ్ ఆట ఆడుతున్నారండి. సో మ్యాక్సిమం ట్రై చేస్తారు, అవన్నీ పాపం కింద పడిపోయినాయి, మిస్ అయిపోయినాయి అనమాట. సో ఇంకా ముందుకు వెళ్దాము అని చెప్పేసి వెళ్ళాము. ఇక్కడ బెలూన్ గన్ షూట్ చేస్తున్నారు. సో పిల్లలైతే ట్రై చేస్తున్నారు. సో మొత్తానికైతే ఒకటేనండి పేలింది గన్ షూట్. సో పిల్లలైతే ఎంజాయ్మెంట్ అయితే బాగుండిద్ది పిల్లలకి గేమ్స్ ఆడుకోవడానికి. ఇంకా ఇది అయిపోయిన తర్వాత బాల్ ఆట కూడా ఆడారండి. గ్లాసులు పెట్టేసి బాల్ ఇసిరేస్తే అది గ్లాసులు మొత్తం కింద పడిపోవాలి. ఆ వీడియో అయితే మిస్ అయిపోయిందండి. సో ఇంకా ముందుకు వచ్చేసి మనకైతే పిల్లలు ఎక్కడానికైతే ఇంకా చాలా ఉన్నాయండి. ఇక్కడ గుర్రాలు ఉన్నాయి, అలానే చిన్నపిల్లల నుంచి పెద్దవాళ్ళ దాకా ఉన్నాయండి, ఎక్కొచ్చు. ఇంకా కొంచెం మనం ముందుకు వెళ్ళాం అని చెప్పేసి వెళ్తున్నామండి. సో మీకు అక్కడ టికెట్ కౌంటర్ ఉండిద్దండి, 100 రూపీస్ పడుతుందండి. ఇంకొంచెం ముందుకు వచ్చేసామండి. ఇంకొంచెం ముందుకు రాగానే ఇంకా ఇక్కడ చిన్నపిల్లలది ఎక్కేది ఉందండి. ఇంకా అలానే ఇంకా కొన్ని బొమ్మలు ఉన్నాయి, ఇయర్ రింగ్స్ అలాంటివి కూడా ఉన్నాయి. ఇది వచ్చేసి మనకి వండర్లా కనపడేది చూడండి ఇవాళ. ఇదైతే ఇస్త్రీ పడుతుంది. సో ఒకసారి ట్రై చేద్దాం అంటున్నారు పిల్లలు. ఇది అసలు మనం మామూలుగా నుంచొని చూద్దాం ఒకసారి ఎలా చేస్తున్నారు ఏంటని చూస్తే చాలా భయంగా ఉంది. సో మనమైతే వద్దులని చెప్పేసి వెళ్ళిపోయాము. అలానే మీకైతే ఇప్పుడు జైంట్ వీల్ చూపిస్తున్నాను చూడండి. అలానే ఇటు పక్క వచ్చేసి బ్రేక్ డ్యాన్స్ అండి. ఏదైనా కానీ 100 రూపీస్ అండి. అలానే అటు ట్రైన్ అండి. ఇప్పుడు వచ్చేసి మన వీడియో చూపిస్తున్నానండి. మా పేరెంట్స్, అలానే మా మరిది వాళ్ళు, అలానే మా పిల్లలు, ఇంకొచ్చేసి పిల్లలు ఇది ఎక్కేసారండి, బ్రేక్ డ్యాన్స్ ఎక్కేసారు. లాస్ట్కి అయితే ఇది ఎక్కించాను అనమాట. అవి చూస్తే చాలా భయం వేసింది. సో లాస్ట్కి ఇది ఎక్కించాము. పిల్లలు అయితే ఎంజాయ్ చేస్తున్నారు. సో చాలామంది అండి మా ఛానల్ చూస్తున్నారు కానీ లైక్ చేయట్లేదండి, సబ్స్క్రైబ్ చేయట్లేదండి. సో ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మంచి మంచి వీడియోలు మీకు షేర్ చేస్తూ ఉంటాను. థ్యాంక్ యూ అండి.